បងប្អូនរួមជាតិជាទីគោរពប្រាប់អានពីសប្តាហ៍មុននៅក្នុងនេតិខ្មែរក្រោកឡើងខ្ញុំបានលើកយកបញ្ហាការបោះឆ្នោតមកជម្រាបបងប្អូនរួមជាតិឲ្យយល់ពីការសម្រេចចិត្តត្រូវគឺសូមបងប្អូនរួមជាតិមិនត្រូវនាំគ្នាទៅជួយគណៈបព្វប្រជាជនក្រោមការដឹកនាំនីរិឆានហ៊ុនសែនឲ្យនៅដឹកនាំប្រទេសយើងតទៅទៀតដាច់ខាតហើយមូលហេតុទាំងឡាយដែលនាំឲ្យយើងហ៊ានអាកាត់និងហ៊ានបដិសេធចំណងយើងជាប្រជាប្រដ្ឋខ្មែរជាមួយនឹងគណៈបព្វប្រជាជនឬគណៈបព្វយួននេះខ្ញុំបានធ្វើអត្ថាធិប្បាយស្ទើរគ្រប់ជ្រុងជ្រោយហើយដែរតែដោយសារខ្ញុំបានឮនិងបានឃើញនាយរដ្ឋមន្ត្រីហ៊ុនសែនជាប្រធានគណៈបព្វប្រជាជនឬគណៈបព្វយួននេះបានប្រើល្បិចសុតបែបយ៉ាងដើម្បីកំហែងគម្រាមប្រជាប្រដ្ឋខ្មែរតាមអំពើចិត្តដូចជាកំហែងគម្រាមប្រជាប្រដ្ឋណាដែលមិនទៅបោះឆ្នោតចាត់ទុកជាបុគ្គលរំលោភច្បាប់ជាក្រុមប្រឆាំងជាក្រុមធ្វើបដិវត្តពណ៌វាចោតប្រជាប្រដ្ឋ20ប្រជាប្រដ្ឋអាងតែប្រជាប្រដ្ឋខ្មែរមានការយល់ដឹងមានកម្រិតនេះមិនមែនជាមេដឹកនាំប្រទេសដែលមានបុគ្គលិកលក្ខណៈគួរឲ្យគោរពរបស់ប្រជាប្រដ្ឋជាម្ចាស់អំណាចនោះឡើយនេះនៅប្រទេសកម្ពុជាប្រជាប្រដ្ឋខ្មែរមានការអនុគ្រោះចំពោះមេដឹកនាំព្រីផ្សាយបែបនេះនាំឲ្យមេដឹកនាំចេះតែរំលោភលើតួនាទីរបស់ប្រជាប្រដ្ឋគួរឲ្យខ្មាស់អៀនបំផុតតែផ្ទុយទៅវិញបើនៅប្រទេសសេរីជឿនលឿនវិញនាយរដ្ឋាភិបាលហ៊ុនសែននឹងបាក់មុខមិនខានតែយើងក៏មិនដែលឃើញនៅប្រទេសជឿនលឿនមេដឹកនាំរបស់គេមិនដែលហ៊ាននិយាយឬធ្វើអ្វីរំលោភលើប្រជាពលរដ្ឋដែលជាម្ចាស់អំណាចរបស់គេម្ដងណាឡើយករណីនេះយើងក៏សូមរំលឹកនិងដាស់តឿនដល់មេដឹកនាំខ្មែរទាំងឡាយឲ្យរៀនយល់ដឹងពីតួនាទីរបស់ខ្លួនដែលជាអ្នកបម្រើប្រជាពលរដ្ឋនេះត្រូវចេះគោរពប្រជាពលរដ្ឋជាម្ចាស់អំណាចនៃប្រទេសនេះផងហើយកុំអាងតែខ្លួនមានបុណ្យស័ក្តិបែរជាប្រើពាក្យសម្ដីរបៀបមនុស្សព្រីដូចបីសាចទាបាញ់មានមុខនេតិជារដ្ឋមន្ត្រីការពារជាតិកម្ពុជាបែរជាប្រើពាក្យព្រីផ្សាយថានឹងវាយប្រជាពលរដ្ឋឲ្យបាក់ថ្មីហើយមានម្នាក់ទៀតក៏មានងារជារដ្ឋមន្ត្រីគឺថ្មិលវងសោតបានហាមាត់ដោយអត់មានខ្មាស់ថានឹងយកគុលរស្មីវាយសំពងក្បាលអ្នកណាដែលហ៊ានតវ៉ាចុះចំណាយនាយរដ្ឋមន្ត្រីហ៊ុនសែនវិញមិនបាច់ថ្លែងទេម្នាក់នេះបងប្អូនបានដឹងបានឮស្ទើររាល់ថ្ងៃគឺវាគម្រាមសម្លាប់អ្នកណាប្រឆាំងនឹងវាដែលមិនលុះពេលហើយនេះជាឧទាហរណ៍ដែលវាបានបំពងសម្លេងគម្រាមថាខ្ញុំជាអល់ណាចាប់តែមើលឃើញមកខ្ញុំដឹងរឿងហ្នឹងតាំងពីនោះប្រហែលជាដើមចុងឆ្នាំ2013ដល់ដើមឆ្នាំ2014គឺពួកគេបោកបោកហើយបាទម៉ៃហ្នឹងថ្ងៃទី16ថ្ងៃទី15ថ្ងៃទី15បានខ្ញុំមើលឃើញគេក៏បាត់យកថ្ងៃទី29ខែធ្នូ2013ជាថ្ងៃប្រកាសរំលោភនេះបើខ្ញុំឃើញពីពេលនោះណាអ្នកតំណាងងប់តាំងពីនោះពេលនេះជាពេលបន់ខ្លោចខ្លួននោះទៀតបាទនេះជាផោះតាងបង្ហាញឲ្យយើងឃើញច្បាស់ថាបើប្រទេសខ្មែរយើងមានមន្ត្រីសុទ្ធតែជំនឿថ្មិលបីសាចហើយបែជាមកទុកប្រជាពលរដ្ឋដែលជាម្ចាស់អំណាចប្រែជាខ្មាំងសត្រូវរបស់ខ្លួនទៅវិញតើគួរឲ្យប្រជាពលរដ្ឋត្រូវដាក់ទោសពួកនេះបែបណាដែរដោយខ្ញុំបានជម្រាបខ្លះៗមួយមកហើយថាប្រជាពលរដ្ឋជាម្ចាស់អំណាចរបស់ប្រទេសដូច្នេះទាំងអ្នករដ្ឋការគ្រប់ក្រសួងរហូតដល់នាយករដ្ឋមន្ត្រីគឺជាអ្នកបម្រើរបស់ប្រជាពលរដ្ឋជាការពិតណាស់ដែលច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាបានកំណត់រយៈពេល5ឆ្នាំម្ដងតម្រូវឲ្យមានការបោះឆ្នោតជាតិដើម្បីជ្រើសរើសតំណាងរាស្ត្រឲ្យមកធ្វើការបម្រើប្រជាពលរដ្ឋដូច្នេះការបោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រនេះបានសេចក្តីថាអ្នកដែលមកឈរឈ្មោះជាតំណាងរាស្ត្រនេះគឺ
มกสมสิกได้ตุกจัดพี่ไม่จ้าอำนาจคือปิจิประรดขมายนี่เองแต่กูอันสดายในประเทศยืงผู้ตำนางเรียกพิจารณาพิเศษคณะป้าปิจิชนกรมการดักน้อมระบอบดีริชานนท์แสนใบจีน้อมขณีทวีฉบับเสียงเสียงรัฐบัตรดอปิจิประรดขนงกาใจได้สังกุมกิจเมียนกากำหนดตามฉบับเติมเติมแต่ผู้นี้ใบตัวร่วมจมวยนังดีริชานนท์แสนใจได้สัมปทานเศรษฐกิจเอาตัวผู้ออกญาหนึ่งผู้วินิจตุนรบเลียนในตาขนอริยะเก่าสับปมบุญฉน้ำนี้เจการในมวยขนองจะน้อมการในดัตเตียดได้ผู้ดำนางเรียกขณะป้าปิจิชนกมัดหนึ่งจีดเมตภูมิเฮยได้ละครบมพดนุกือเดริชานฮุนไซน์มันพร้อมปดังเตตลาคาปรุมตอนอันระจีดไอซีเจปดังซาร์สันติสัญญาข้อฉบับได้เดริชานฮอนแสนหนึ่งให้สมรนบานเจ้าฮันตะเลกาข้อฉบับจีมวยหนึ่งรัฐมนตรีกาบอร์เตยุนเวียงโกตัดปีชนะมาปอนผมบุญรอยเจ็ดสับผมบุญมาปอนบุญรอยแปดสับพิมผมบุญรอยแปดสับใบหนึ่งมาปอนผมบุญรอยแปดสับรำมันตายเป็นนอกผู้ตำนางเรียกบัตรชีดอย่างนี้ใบชีดสมงำเงียบตกเอาเดริชานฮอนแสนเวอร์สันติสัญญาบังเป็นบรรทายชนะปีปอนปรำได้ทัวร์สันติสัญญาโคชบับปีชนะได้บานจุ่มเรียบกันเหลือออยปลายคลายติจิสันติสัญญาเต้าฉบับได้จีไฮทัวร์ออยปฏิกรรมปีชีคาบกอตรอลก็เจาะเสียอย่างทุ่มเทงหนึ่งแดนสมบัติใบเมินกิโลมาตรลาตัวยวนกูออยสลดนนทดจัดหัวประมาณเลือกปีแดนสมบัติหนึ่งก็ดอกทุ่มเทงบกุลฮุนไซน์ใบจีอูดเก่งกาบอกปิจิปรัตทำไมถ้ากรรมปิจิบานจำเนยได้ปิยวนรับร้อยกิโลไมค์กลาดเวงแต่จมพกกาบัดบองตึกใดดอมมหาศาลนี่ลูกเสียงเป็นสายประเทียนในคณะกรรมติกาพร้อมแดนกรรมปิจิในประเทศบรังรวมนั่งในไอกระติมวยจำนวนบานบอสลายเป็นเจ้าปิกาบัดบองแต่งอ้อนี่รวยมาเอ้ยอำเภอมังพลิกมังพลายเจียรบอดได้ริชานฮอนแสนเชียงสามสบายชนะหมกนี่กูน่ะตายไปเจียประรดขมายโอ้กอเวียกินต่ำเละปีมุกต่ำไหนก็เอาเวียบันโตกันอำนายโตตัวที่ไรซะบ่ไปเจียประรดเนื้อแต่อันกรุเวียเอาเวียเบาตามระยะกาบอชนาทต่อเติมมวยอนาคตปฏิกรรมไปเจียหนึ่งลีมันขานลอยโดยเฉพาะการเรียบบางพระองค์จะเลือกมหาธาตุกาบอชนาจีดในวันนัดที่ปรามมุ่ยได้หนึ่งประเทศในไงตีมาไปบำบุญกักดาขังมุกนี้ขยมบานจะเรียบบางพระองค์จะเลือกมหาธาตุเดริชานี่เวียประครุบมจุบายดำไปทั่วอย่างนั้นเอาแต่บานกันอำนาจหนึ่งเลือกกัมพูชีต่อเอาจะวายคือยุนนี่เองดูชนะสวมบองปอนพิจารณาไอ้บ้านมัดจัดแมนเทนสวมกรมทูตามเดริชานนท์ไซน์เนี่ยสักคือบองปอนเตรียมเสกได้คลาหันซ้อมดูประพุทธปานสันไดน์ท่าอัตตาให้อัตนาวนิทาวคลุนตีปังคลุนกาปัดอันตรายจิตยึงตรึงหรือเกี่ยหายไปนี่พิจารณาทางโลกเสรีเกี่ยกับพงแต่ช่วยประชีพประคมายเยอะตายนมันตอนกรุบกรันเตะการได้สำคัญคือบองโปอมปิเชียปราดขมายครูนไอนี่เฮ้ยได้เต้าแต่รวบรวมขณีจองขณีจะบัดประชังนุ่งเรียริชาหงสายนี่เต้าเฮียนเพื่อปริกรรมต่อสู้เงือบลางขนองธนาครูนยืนเชียมจามนาเฮียนเงือบลางประชังนุ่งระบอบประการะบอบเรียริชาหงสายนี่สมบองโปอมจองจำถ้าบ่กันนาปิเชียปรอดมาอยู่เงือประชังต้องออกขณีปุเดริชานฮอนแสนเวียนมันเฮียนจับบองปูนเตแต่บ่บองปูนเนื้อใบขณีเวียนหนึ่งจับหนึ่งทั่วบ้าบองปูนเฮาดูชนะเพลิงเมียนตะมวยเตกือเต่าเงือรวมขณีแต่มาดองเติบบานตะตัวเนื้อจุกจีคือเวียนมันอายรกกุ๊กมาด่าบองปูนบานเตมวยเตี๋ยเมียนเอาไว้คลั่งเพียงสามเมื่อกี้เพียบระบอบบองปูนนี่เลยบ่บองปูนบานเงือบล้างประชังหนึ่งระบอบเดริชานนี่ต้องออกนี่เฮ้ยอันตรายจิตโค
็มันเอาได้ช่อมืออยู่ได้กีหนึ่งมีลัตเพียบโจมักช่วยทั่วอันตรากุมยืงบ้านอย่างนี้หนึ่งสรุปบำพดจ้องมันจับนี่โสมบำพดดังถาผู้ยืงจีบจีบรักทำไมนึกเล่าปฏิมาได้พลิกเรื่องจีดเมตพูมดองนาลายกี่ยืงบ้านจำนายปีหนึ่งท่าวิกาดำบิงดำบีเช่นที่ผู้ปฏิกรรมองรุ่นมาเตะอันตรายจีดเอาไปช่วยเมดากัมพูชาดอสแอนกัมซาตบอกอย่างนี้ขยมเราแต่เป็นจุ่มเนื้อถาบักทำไมแตงเนื้อขนมสระแตงเนื้อกราวสระสระขี้นี่ประชังอย่างคลั่งคลาตัวเลือกบอบเดือดชันหุ่นใส่นี่วีหนึ่งดูลหายรุ่นเย่ส่งส่งเหมือนการลอยอีกขยมเช็ดทองสาวิตชุขมายพิภพโลกเรียบเรียงจุนบองบนสนับพิรันมิสตาสารานอเมริกดาวิสิกได้กรุปรอบอันในกลายมาสมัครสมาคุณนุ่งสมจิมเดียบเลียเรื่องระบบมาเยื่อในเวชงายเดียนะแต่ดังประกาศคือยวนบานโจลมาในปิงสกตายต้องคุมเพลิดเพลินประเจี๊ยบรถยวนเมียนจิตมารอยเลียนเนี่ยโยงตามสถิติตาปีคามิถุนาชนามปีปันดับประบายประเจี๊ยจนยวนเมียนดอลเตาเก้าสับประมวยเลียนกันละนี่แบบไอ้เหลือการปั้นประมาณรบอองกาสหประเจี๊ยจีบาเวียเป็นจูนเขี้ยวเวียแต่ดับเลียนเนี่ยที่โจมาสกหมายเอาอนาตีประมวยหมกนี่แต่ปนังมาเยื่อก็หนึ่งคล้ายเตาจีจนชีดเพื่อติดไว้บ้าเชียร์มาจากสก์นุก็ได้จอดแต่ท้ายนี้ขมายก็บานเตายุ่นเกิดเล็บจะสักจะหายก็แต่ปูอากันเจยุ่นได้เอ็ดอาเปอร์ธาประเทศจีดหนึ่งคล้ายเตาจีอาวัยอาณาจักรโกนขมายหนึ่งเคละจีที่สกอบอร์เตย์ยังนานุมีนเม็ดเนสดับเนาประเทศออสเตรเลียบานสวกยมธาตาวัดอาสับง่ายตนาบัดหายมันลือซอบแต่มันเลยมันเสือลือเจงมาเสพปรับลูกปูติดกิสุ่ยจังบัดตนาบัดหายมายมก็มันดังฟองเต้ยมบัดดานพวกเกอร์ลิงหรือสเตอร์แต่ออร์ลิงบ่าไว้ทำไมนี้มีนเสือมวยโต้งแต่บางเสพปรับชมท่าอำนาจเป็นประกาศในกัมพูชีมันเม้นแนวหนึ่งอาเกกับควางในเยนสอบนาโนเตอำนาจในสกมัยได้ปิดหายคือมัยหนึ่งโกนนกน้องเปรียบรำเรจแวงไอ้น้องในเยจังนานาตะเชื่อบานจึงดังตะทาสไตติมงหนึ่งเนี่ยมันยังไม่ได้หรือกินโจงสอสอนุคือจะจนรวงกลัวรอนเอาได้ก็ได้กอดคลากอควางได้สำลดหายสำลดติดถ้าบางมินฟูตามเป็นเชื่อว่าเวียเตเวียนหนึ่งลุกระบบเรจีนยมเจ้าจำนวนได้ระบบสาธารณรัฐวิ่งยังท่าวัดอาคอนชมมวยนี่ประหารเจียเวสระวังถึงนอบจูหรือกับปูกระดวยหายบานเจียอาอังดิชนะและเวียก็ลองมาชมวิ่งท่าเอานโกรุมดูลอาดาลท่าเจียกาเป็ดอาหนึ่งมันเมนเจียกาเป็ดให้อาดาลท่าเกี่ยมเช่าเตนุเวียอาจีเรื่องปิดตัววิ่งก็ถาบานเรื่องประเภทนี่มีนจราสระหน้าบ่ามันดังเจือชื่อมวยหน้าเหมือนชื่อมวยนาหนุ่มลายเนี่ยคลาธาสมดัชมาโมนิกเซียนุจีเมทอมประยุนเวเจือตกจัดเนี่ยคลาปราธาประบาดติงมงจีชวนโรงกลัวในเย่ไว้เหมือนบานก็มีนตีเฮียนยุนเวเยี่ยมทวีนกรบจรอบคลาธาสมดัชติงมงผู้กายเล่นละเขานะเพื่อจะคลายอาควางเสียวเสียวแต่ตามปิดหรืออังเจอปกรยวนนุปนิยกรรมระบบกรงฮานอยย่ออาควางนึกกององกระระคลังคลาระบบเวียนงใส่ได้กีธาผมโดยจะยืนเคยหนุ่มไล่ตัวอันนี้คลายนองแวงนุ่งคลังนะเพราะเมียนกองกำลังเรศาพระองค์ดาวเตาใบเมินเนี่ยพระมันดังเจ็บบานตัวเล็กนี่ปีนาเถอะบางช่องเล่นจังสดับใส่อยู่เต้ามันดังเจ็ดชื่อใส่มันชื่อใส่พอนั่งเถอะได้เก็บปรับท่ายวนเวลลุกโจสกมาตั้งแต่ปีขนองเวียงตัวนึงก็อาจจะเรื่องตะกัวปิจารณาพองถึงดังท่ายวนบานมโนขนองเวียงขมาตั้งแต่ปีสมัยใจเจธาตีปีคือปีชนามาปันประมวยร้อยมาเพยนงมาเมล่ะไปยังหาเวนตรองท่ามนุษย์โกนกัดขมายุ่น
ban chỉ về miền chiêm yun ra hơn chiêm chiêm không ai ít rồi anh kết khơi thà buộc mai cắt yun vì là mày việc không thì buộc mai cắt chân miền mà nói sinh trai tận á tàu hàng yun chiêm hàng không ai ai đừng mau pia phục mà đai yun ở bao vía ập rum ở mới nghe không ai mau tăng tập bị tối không bị côn chân vì không ai cắt chân trả anh ta chỉ không ai chiêm không ai đầu tiên chấm ban chua của con chân bè đồn khoái tràn nhẹ nè còn ban chìa mà rồi nhẹ đã hái khả nạ đà miền dùn bè đồn khoái đứng để tôi mà nhóm tay mình nhẹ quát bà thì cả nạ đà hay mình đang dìa mềm rưu mình mềm phòng thế nhóm đã chặt tục thà chế nhẹ xin hà chiếc đọc sơ tưởng đọc cho con chào chân nhóm trang tay cả xong cơ và nó thế mình ban trong nực ua thà luôn nâng có chỉ chào chân ấy những cái đài nổ lời và lâu thà cầm khoa lâu thà nè na chỉ ở vây miền chiêm chưa ở vây xong áo tay giờ lành khám ai có khu tài rập lúc thà chỉ khám ai và sai chiêng à khám ai nổ rõ đà vì thà viết chỉ khám ai và bài chỉ từ chỗ chân dùn từ vầy nung lúc Alejandro González Davidson rứ Alex chân chiếc Espanol cắt ông ghế từ mà đài ông ghế đã khuyên chiếm chưa khám ai không luôn tạ tịch tuổi sau cận hào Campuchia thả chế bởi tế bọc quạt bàn tinh mọt ấy bàn chuối cà phía bà rỉ thán nâu sọc khám ai chiếm bà rỉ thán nâu bởi tế gầm nát bọc luôn tuyệt phòng à lịch này ông ca mẹ đà Campuchia bàn trâu à cùng rõ khoáng chạp ấy bàn đánh tranh bì bởi tế cà phì đàm xin nắm bì phân đọc prâm à đề rì chan kinh chế dùn rũ này vì mình ai tục ả lệch ai nào tâm rùm lực vì thà từ vì ni ai hay đã bàn bẩm phán bà rì thàn khám ai vì bị xét đâm bắn thì rô lông xứng ả rài và sắp khai này ả lệch nào ta bẩn tỏ cảm ơn phiếp cả phía bà rì thàn khám ai đòi cả bộ ả krat mục mọt đò xanh cùng rõ rõ bọc bù ả ốc nhá đã bẩm phán con thiên thơ mà chết rõ bọc Campuchia bà เราเรียนเนียงมันจะสตาร์ทที่กรุ๊ปรับอ่านเราเหมือนประมาณไงที่ก่อนหนึ่งดอลคูชนำตีปีในอรณาเพียบหรือการฝึกเขียนหรือรูปโลกบันเด็กแกมไลน์หน่อยทำไมยังกูเชียร์โยกออกการนี่เราแปลงฝึกปฏิวัติดูรุมรุมปวดมนุษย์อย่างไรแต่ฝึกล้วนจีโรบังไซน์ไอ้ปัวอากันโตปีฮานอยดาริเตจีปรับท่าบ้าคือมนุษย์มันแมนวอนเต ที่ปรับท่าเมียนเนี่ยปฏิวัติขมายรวมจำโอกาเงือบลายประชังหนึ่งกรมอักขวางกรมกระนาปะซีพีพีได้เจอกระนาปะกรมมินิได้ยวนบานบังการสำหรับเจชะบังบังกายไอ้พวกกรมมินิยวนเป็นข่าวทวินซอทวินข่าวก็เสียอีกแล้วตัดง่ายนี่นะจุ่มวิ่งครัวนักขวางเจ็บปีแซนนะจุ่มวิ่งเตะบ่าววิ่งลองปัตตาดาวเตะยวนดัดสุดแต่ประดับดาวอาวุธสกรีม ไอ้ปัวเวียก็นี่เยยวนลองลางไอ้โยนโยนโนนาต้องอ๋อเป็นไงเป็นไงลือแต่สำเร็จยุ่นถ้าบางปนขมายนะไอ้จุ้ยจุ่มรุ่งสถานการณ์ปัจจุบันนี่เอาชาบแช่หลังลำไยเอากาจีปะเดวัดบานดาสเตถ้าเถื่อบานดาวิธีหน้าบ่าโดยนี้จะพายทาปัวยวนเราตามกระทรวงเหมือนตีหนึ่งสถาบันเนียนเนีย ดาวสมัยพรหมปีแม่กระร้าเกี่ยวท่าจุ่มเนียงกาเยียนามนุ้งมรอยสเตอร์ตาจังมรอยคือเจียปุ่กโกนยวนการนสรคมาสมัยสุ่มกุ้งหายดาวบรรเทาเป็นจูนรับตัวโซยวนวิ่งกาปีสมัยซาเทียนารวัดหนึ่งสมัยขมายกระห้องปุ่นนี่เจยยวนพองเจยขมายพองหายก็เมียนตึกจัดสอบขมายจะตีบมพดรกนองสมัยตั้งปีตั้งใบนุ้ง ตัวเวียเตอร์ขมายเรืออ่างเทือบาบอย่างเอ็ดประเนยตัดไงตัวยุนอ๋อตรงนี้บางคลายตัวเจี๊ยขมายปิงตีได้เหมือนชมวกขมายนี่เยี่ยขมายร่อนอายุเจี๊ยปะท้อมก็ประมาณเจี๊ยหกสิบปลายได้ตัวนั้นคือเจี๊ยเนี่ยคือโครงการปีเจี๊ยบ่ะไอ้เมียงเสียอาควางบานจุ่มรุ่งไอ้โกนกราวข้าวระเบียหลังเจี๊ยนี้เอาดำเสนย์ไก่บุ้นไก่เมียบุ้นนึงจับชับขโมยหาย ดิฉันในอาคไนต์หนึ่งเจียวดำเสน่ห์เงินกายปิงสมาดามีนอายุเมงใจจิตติมพอดคืออายุเติบโตหนึ่งสายสับฉน้ำปนอเมนเตนไฮเมตับกายปิงสมาดามีนอายุเมงใจมันเมนเจริญกำไรเอาไว้เต้คือนักน้องสมัยสังเกตเราเลยที่ปี
miền hiên American để chiều đom sơnay cái buồn, ayu cầm sai sấp chỉ ra nẹt bà, nhưng chúng riệp chúng hoa tấu luôn nên nén coi mình đang chỉ vô tụt vừa vậy bà, ai miền bà ayu sam sấp bầm bầy nắm cái buồn đấy, và bên tai kế chỉ nẹt chấm băng bà nẹt tăng nô, ban tụt kết tự do, chỉ cả prayot to su lơ sờm ở vùng cái đau đòi tuột ไอ้บ้านบางไฮท่าเกมีนสมัติเพียบซ้ำหนึ่งกติยุ่งดักวงขวานี่กบันตาอาคณาตรบหาควางบนสะเวียลางตามจึงข่าวเพราะอาเอากราวข่าวบาเวียจีเนตดำลางเอาตามบัญชีรบผู้อายุนฮานอยจึงจำเมื่อตัดติดเมื่อถาตากัมพูชีหนึ่งบ้านอาหุนมานายนี่มาเชื่อเมดานำกัมพูลได้หรือก็อดจำเมื่อบ่าอารมณ์เนียงจิตติเมตรัยยำสมรมลึกธาหนึ่งเมียนบนคู่ปีชนำจูนโลกมันเด็ดแกมเลยคือเจียจนขมาตั้งอ้อเดรอนเอาที่กรองลองบีชรัฐแคลิฟอร์เนียในสหรัฐอเมริกบานมุ่งมาแตกเนียจะไอกระชันอันนึงประรบเถอเอาบนคู่ปีชนำดำใบอตุกสาวจูนจะโปโลมันเด็ดแกมเลยแต่บานตัวมรณะเพียบอริยะกาลปีชนำตลอดเติมอาศัยด้วยบันจุเรียบของเลยนี่บาขยมกับปงแต่อ่านแค่ตะบันแต่เป็นจูนมาขยมดาวิโลกมันดึกเบาบางเกี่ยวกับทิ้นระบอบมูลนิธิการเลยตาส้มกระดุกอันเชยเงียดมิดจิตง่ายถึงอ้อให้จูรุ่งลงกรรมบุตรบนนี้อ่อยบานครุกคู่เนียหนึ่งตัวโยกเนาพอลานิสองเรียงเรียงขวนจ่อปากกรรมวิธีเมียนดึกไงในอาทิตย์ดอกมวยโรยคายปฐมศาสตร์นำจ่อสำเร็จศีรษะพุทธศักราชปีปันพรำร้อยหกสิบปีตรงนั้นไงปีพรำใบขายกะกระดาบ่าไงปีพรำใบคือมาเตี้ยเตี้ยเราประมวยไงเตี้ยเป็นน้องนำมาดับพระนำมาสกาพระรัตนตรัยสมาเตียนเซลนิมนต์พระสงฆ์กุมารพระประรัตสมดายทวเทศนาหนึ่งพิธีระบาดรู้ก็เวผัตตาฮะประเคนดาวพระสงฆ์จะเกิดมันจับทำมาพิธีบ่นเนี่ยตามบ่นคือพุทธบริษัทดารอนเนลสารัฐอเมริกาชงายต่างอ้อพิธีบ่นนี้รอบเฟอร์นกน้องวัดเคมระพุทธิการามเลขปีปอนมร้อยเวสต์วิลโลว์สตรีทลองบีชแคลิฟอร์เนีย9810เรื่องนี้ไอตุรสัตตสูก็ได้ลงเอ็ดปีพิธีบ่นในบ้านตามระยะตุรสัตเลขปรำร้อยหกสิบปีบุญรอยจะสปีแปดสับประบายดับประบุญสมอประคุณสมอคุณบัดต่อไปให้ได้ขมาขนมสรกเอาแต่กล่าวหลังรัวเลงตรัมเอาเกทเวบาปเอาเกจิชวนเอาเกวีดำจรัมเทะเอาเกจับดากุกเอาเกบังสำลับเทียดหายบ่าเนี่ยได้เนรัวเราแต่กล่าวหลังเตรียมเตสิตอะไรบ่เนี่ยเนี่ยได้เต้าสำลับก็เต้าบรรจุวิญญาณเราหมกตามโลกผู้อาคีตะกอดอลเปรไฮดับบองโอนยืนแต่เมาเชียมนุกลับแต่มาดองโอเคโยกมเนื้อไอผู้เนี่ยมีอำนาจเวียสำหรับยืนได้เอ็ดประชังต่อวานุกราวล่างบองโอนมนดาหนึ่งมันอาจกราวบานบ่าทำไมเรากราวสลบตอนหนึ่งพี่เยี่ยมเทวกรุบแบบยางตามสมัติเพียบรอยยืนแต่ได้สำคัญคือบองโอนนกน้องสลบกราวล่างบ่ามันกราวเทก็ประเทศออจีได้มันจากไรปนเจ้ามันเอาไว้นู่นเฟอร์จีกินเจียยวนกันมันสบายประมาณได้หรือมันจะฟุนแซนคือจะจนพระไตรกาหายจนพระไตรกาไอ้เฟือบาดยืงบานรวยยืงบรรดาไอ้เวียเฟอร์ไอ้จังบ่าฟุนแซนเวียนเมียนได้ปีจึงปีคล้วนมวยไอ้เจียปีไอ้พเนกนั่นก็แต่มวยตัวเตี้ยใช่ไหมไอ้จังยืงได้อาจจะมันได้บางชิ้นยืมมันดาวไอเวียชิ้นเชียนยืมวิชิ้นเชียนยืมบ้านมันวิยืมมันดาวไอเวียบ่ะแต่มันดาวอาจนพิกาชิ้นเชียนจังอ่อนเหม็นเต้นทำไปตัวประชังเวียยืมเปล่าชกชกเนี่ยประจับได้เนี่ยเราล้างสตาเมียดากรรมวิจัยยังวิ่งจำมันดังจะสไลด์ดอนาเตเต้บันลือดอโลนเอเนียงนงหรือไอ้เธอไอ้คลาเต้าลงมาจากอารมณ์นี้ในจิตมันไตรเมนเกสูขยมตาให้ดำไว้บางเจ็บปวดซิมเวียหายเยิ้งคลาถักเมนคลาถักคอมคลาถักถักเมนคือคอมจิตจนเจียแต่มุยคลาถักเมนคือขมายสับไงรีไอคอมจิตขมายโบราณขมายโก
ถ้าคอมนึงเปียไว้มาปีหน้าไปเที่ยวมันเป็นยันเนี่ยปลายเลยมันได้ใดเด้ยมันรับเนี่ยได้สู่เตาอาธาเอาเตาสู่อาบันดิตสกตุยประเทียนเรียกบันดิตสุเพียขมาไอ้น้องวิ่งยังกาวิอาจดังบ่าปีเที่ยวเราเรียนเที่ยวสลับเรียนอัศว์คอมอัศว์มูลบ่าไอ้วัจนานุกรมสมดัชก็เรียนอธิบายดิฉันเนี่ยคอมคือขมาไอ้น้องโบราณสมัยเปรงเนียไอ้คอมก็จะชั่วอัศว์ขมาแบบมุ้ยคืออัศว์ทมกัดจุงพิจารณาปราจาหนึ่งสลักรถนักชมบางประเทศเคยอัตบัตอรบโลกบันเด็มิชาตราเนยยอลลัมปีประพบในปีธาคอมหนึ่งขเมนในมระบาลอนเนียงเป็นประกันเตสมเจงสดับโดยต่อเติมบ่าจนเจ็ดขมาบานเตาจนเจ็ดเจ็ดค้างเอาดมไหลท้าเจ็ดจนเจ็ดมุ้ยแบบทรัพย์เจียมจ้าในแผ่นใดสวรรณภูมิน้องคณะดาโดนตาระบอกล้วนจีอันต้าวประเวการได้เวทดำไลอย่างขั้วดิชนะมันดาลมาปีนเลอภูมิเพียในอาเซียคเนดานโกเกบานโรเคยนาสระสนามวัปทัวระบอกบปการีในประชีจิตขมาอย่างจันเลือลุบจะเพียมวยตีกาชลอบัญจังตามระยะเอตปอลเลวิไซเพียซาซาประไปนี้ตุ่มเนียมตุ่มลับจุ่มเนื้อศาสนาหนึ่งวิไซวิจัดศิลปะดำเนียนสาระสำคัญสำหรับกาสวายย้อนลำปีขมายน้องดำเนินการในประวัติศาสตร์ดำเนียนไว้จำนะดอยู่ล้วงยื้อกับบานดังได้ทาจนเจ็ดขมายเราจนเจ็ดไทยหาวท้าคอมหรือขมันแต่จีเจ็ดปนถุเนียมและเปียคอมหนึ่งคอมเมนต์เมียนประพบเจงปินาเมาเยิ้งเมียนพาสตังอย่างเป็ดประกันหน้าทาจนเจียดมนหนึ่งภูมิเอโนประเทศภูมิเอกระโดดจีจนเจียดไทยโนประเทศไทยปัจจุบันพร้อมแตงจนเจียดลาวดาแทกน้องอมโบแต่มุยปุกเกฮาขมายท้าขอมตั้งแต่ปีสัตวัตที่ดับปีดับใบหม่อมแหล่อามริยะเป็นเรียกปองสาวดาชมวิเมียนแก้วThe Glass Cattle Chronicle ได้ครองโนเมียนกาปิปรเนียมปีกาเยี่ยงต่อการก่อสร้างลังกาในเปรอองมาจากตามลินได้เต้าเชียบเรียกจะบดอรบบระบาดใช้วรมันตีปรมปีเยี่ยงไอดังทาจนเจียดภูมิเอก็โดยเจียจนเจียดไทยเนี่ยจำโนไม่เฮาจนเจียดขมายทากล่าวน้องในขมายกล่าวหรือกลุ่มตั้งปีโบราณกาลมาเรียกจนเจียนโมนวิ่งดาทัดขนองอัมโบโมนขมายนุโปเกก็เอาจนเจียนขมายถาตราอมได้อุปกรณ์จะสไตล์มือเตียดขนองไอกระซาดาไดล์คือขนองจมบังดอทมมวยระเวียงจนเจียนขมายหนึ่งภูมิเนาตีกรองเปกูหรือบายกูตับภูมิเอากองตับขมายถาจนเจียนกราอมนี่จะเรื่องมวยดาบานจารกัตราตกนกน้องปริกปงสวัสดาพิมีนแก้วได้คือขนมปาริบอนิฮายได้จนเจ็ดซีมหนึ่งล้าวได้ร่วมเชียมจั่วจมูกขี้ตั้งชั่วไอขมายทาคอมโดยขี้ดาวนิรุตสาสมการสมเกลทาเนาตีนี้เปียกร้ามหรือคอมได้การเชิงปีซับขมายกร้ามแต่สมดาวไอจนเจ็ดขมายกร้ามและทัดเนามาคางตีนในจูพนมดองไรเนาคางพนัยคางกร้ามในจูพนมดองไรโปคือเนาตามเบลตุนเนียบในประเทศกัมพูชีสักไงนี่ปฏิหารจะสไนจนจิตพมายเนาแคนกอริจิสมาสเรนบริรัมรมเองแต่ตั้งครวนทาปุกเกจิขมายเลื่อไอขมายเนาเปรริจินาจักกัมพูชีสักไงจิขมายกร้ามตัวเองเมียนในทาปุกเกคือจิตขมาดรอนเอาเลิกปวงรีบนกอริจิไซมาตามเป็ดเต้าสถานอภิเษกนี่ก็มันเข้าขณีประมาณได้เต้าหนึ่งสถานอภิเษกในจนเจ็ดขมายกล้ามดรอนเอาประเทศเวียดนามสักไงนี้แต่เจ็ดแดนได้สันดอหรือเวียตุ่มเนียบมายังเวียนเตี้ยการได้ประชิดชนขมายเฮาสหะกุมขมายดามเพียเต็กดรอนเอาตามดมบังปวงรีบไรพนมเจ็ดไข่กระเจสตึงไตรรัตนกิริจดามถ้าขมายเลือกก็มันเต่าทั่วเอาเยอะเงื่อนชะได้ถ้าขาดสกนัยเมาเปียคอมดักการเชิงเปียกร้ามคือจะเปียบ่มตัวเนี่ยเปียขมายกร้ามแต่ปิดปิดให้ได้จะชั่วในประเทศชนขมายดารอนเอาทางเลือกวงเรียบนักเรียนหนึ่งในทางกร้ามในวงเรียบ
ทางแนวตามเวียตุ่มเนียบในดองตุ่มเล่เจ้าประยาได้ตั้งลุ่มแนวดาวจนเจี๊ยบเซียมหรือไทยรีไอเปียคเมนวิ่งคือการเจ้งปิศาจมาขนองวัยกรไทยปุ่มเมียนเพียงอสอสเซตรูดหรือเนตีเติมเกี่ยอันเจ้งสมเนียงคเมนสมการสมเกลพองได้ทาเปียคอมหรือคเมนประบันจนเจี๊ยบเซียมหรือไทยเป็นในยุ่งตั้งแต่ปีสมัยวัดปทอบายอนประโหดหมอกดอลกับไงนี้แต่สับนี้มันบ้านกายปลายตีดังนี้ซอยเคยทาเปี้ยพร้อมปิดเจียมันเติบบ้านบังการล้างแต่การบ่มปลุยในสับตั้งปีคือเปี้ยขมายหนึ่งม้วนเกี่ยไหลขาดเอาลุ้นในเนียงมันจะสนับจิตีกระรับอ่านไงนี้ยอมหนึ่งจูบจมวยหนึ่งดมน้ำกรมหุ่นกูพลองพลองเม่แบบพลองเม่ใส่แพลนสำรับกลุ่มโรมไรองโกรบายเยอะแล้วรัฐนอร์ทแคโรไลนาเต้นรบกกรมเจสมาชิกตอนช่วงหนึ่งซ้อมเอาขีกายสมรูปพลังตอนเปียบวันหนึ่งเฟสวันดำเนินการทีมวยในกลุ่มโรมรบายเยอะกลุ่มหุ้มบร้อยดับรัมเอเกอร์สสเกจหรือกลุ่มนูเปลี่ยนตะเกียบานกู้มาเอาเมอร์แล้วมันต้นจิตีเป็นเจ็ดรบก่อนยืมเราหาโดยที่ดาวสาระสำคัญแต่ตัวเลอได้ดาวหนึ่งเปล่าบางใจเจียโลโต้โต้สำรับใจชุนสมาชิกย่อมบานตุรสับตะบรรจลปรับมาจากกรมหุ่นกูพลองธาไอซาสมาชิกเมียนเป็นประมาณเนี่ยเต้ได้ปรัชนาจังหมอกสางสองพเทหรือหมอกอภิวัตหรือได้บริองโกนุยืงใจตายมุ้ยจำนวนสั้นหรือประมาณเจียห้าสับตะมรอยโลกันนั่งบานหายอันหนึ่งดาวกายกจะตกดักตลอดปีใด60 ปีเอเกอร์สในมัชเชมันดอลวัปทอนวิ่งคือจังอเกบังฮันจำนวนหน้าหนึ่งเจียสำนองเอาไว้เอาชิบานล่ะไอ้คนนึงมีนวัดพนมโกวัดมันตีลงเวนั้นสำนองเรย์รงเพลงเพลงเตี้ยมีนสาระมันตีมันตีหัดสมาธิกรรมฐานซาลมหอสรับทวีโจลขนองตุ่มร้องเจียโกบุระหรือเจคลาวทวีทมละหนึ่งละบาบาดบาบานรัตพาอย่างนักย่อมกันหนึ่งเมาเรียกาจูนลงในเนียงสดับเจ็ดเปลือกไก่แต่ปีนี้ย่อมก็หนึ่งซัวเป็นเจียอัมพีดำไลในการทวีพลังหนึ่งต้องอ่อนหนึ่งแต่มาดองรวมแต่งเปรวิเลียกำนัดแต่พลังนี่เปรุ่ยแต่เปรนาถุยสไลท์ไอหนึ่งกาเวงภูมิฐานอยากจะได้ topographic survey นุ่งตาทางการออกมาดังนั้นจะได้มาบ้านเมืองกาปรุยบรมปีสมาชิกคลาธาเยิ้งหนึ่งบานลุยปีหน้าโยกหมอกสางซ่องไอ้มียางเตี้ยเยิ้งหนึ่งสางซ่องเอาไว้เยี่ยจุ่มเฮียนดับบงเมียนเม็ดเยิ้งคลาสนาเอาสางวัดรอบบองโอนขมายเมียนสถีคลังคลาการนะเยิ้งหนึ่งเย้ปีกาสร้างวัดว่ารามนุ่งย่อมบานสลายปรับตัวทาวัดนุ่งยืนเมียนชราหนาเฮ้ยเรานิ่งยืนมาสร้างซ่องเคลียงว่าปะทอขมายมาดองมือตัวบานรื้อเหมือนบานย่อมทาตัวบานว่าเรื่องตัวรวยเรียลุยกะทาวิกาสำหรับสร้างเมียนวิธีสวัยโรคชราวิธีนาได้เมียนแต่งกาเรยองเกียแต่งกาเฟิร์กบนพกาแต่งกาส้มปีมหาเศรษฐีกาสนาส้มปีกระทรวงรัฐบาลเปียกวันนามุยยังระบบรัฐยังระบบสหพันธ์หรือมุยก็ตามวิธีเชยมาบอลปีธนีกีตรองตรองดับมาดองวีสำคัญเราหนึ่งกาสนาโรคระบบยืงบาดยืงเจสนาหล่อที่โยนสอบตามยืงที่ช่วยยืงเถื่อเรื่องหนึ่งจำยืงกิดเราเปลี่ยนกลายติดแต่ด้วยช่องจุ่มเรียดแรงดองหายถ้าดับใบเอาจับดามเพื่อไว้บ้านจุมเงินดมบงคือยังเตรียมพล่องมีการอนุญาตปีรัฐเอาสางซ่องจมุนเส้นพล่องมาหมุนเกยบ่าเมียนพล่องเอ้ยลูกเนี้ยได้ปรัชนาจังซ่องเตี้ยก็อาจช่วยมาซ่องเตี้ยบ้านลูกเนี้ยได้ปรัชนาจังดักตุนอภิวัตตึกใดบริองโกก็อาจจับดามเถื่อบ้านบ่าน้องเป้จมุยขี้นี่น้องมาเชมันดอลปัปท้อไอ้นวิ้งยังก็นั่งทัวร์กาสร้างซ่องบรรดาบรรดาเติมของได้แล้วหนึ่งจับด้ามปีกาสร้างซ่องวัดหนุ่มไอ้ท้องเปลือยจมูกนี่นึงยังก็หนึ่งสวายโรคทาวิกาหมอกสางซาลมหาสรับสำหรับประกอบพิธีเซ็งๆหนึ่งสำหรับเอาจูลบ่าจูลสำหรับพิธีเรียบอาเปียปีเปียหรือก็พิธีเอาไว้เซ็งๆละนั่งละบ้านชมส้มเอาโลกแน่นเนียงได้ปรัชนาช่วยญาจุมนุยมาบริยังโกบานเล็ก
3271 South Chicken Road, Rowland, North Carolina 2383 บ่าตัวนี้ยังมีปัญหาเรื่องชมวะน้องบัญชีสมาชิกระบบเยอะระบบเรียงโกโรคมันเคยหรือก็มีอะไรเข้าชกงอย่างนั้นนู้นต้องจึงจะต้องมาขยมบาดบ่าย้อมหนึ่งจุ้ยจัดการจูน College 576 7 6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